আসসালামু আলাইকুম ভিউয়ার্স, আজকে উঠনো আমরা শুটিংও আইয়া। খুব হেরান অওয়া অইছে। বহুত দিন বাদে shooting time blog shoot চলের। শুটিংও আওয়ার পরে ব্লগ শুট করার সময়ও মিলে না, আর শুটিংও পুরা মর্তে করার সময় মিলে না। অলা অবস্থা আর বর্তমানে আমরা। খালি আমরা মনে করি যে অউ তো আর কয়দিন ঠিক অইযিবো সবটা, অউ তো আর কয়দিন ঠিক অইযিবো, কিন্তু ঠিক অয় না, আর ফ্রি অইতাম পারিয়ার না পুরা মতে। একটা বাদে একটা কাম আয়। তো যাউক, আজকের আমরা শুটিংও আমরা মানুষ বেশ নাই, আমি, জামিল ভাই, ইফজাল, আব্দুল হক দা, হামিদ ভাই আর জাবির আমরা। ডাইরেক্টর সাবও নাই, তাইন বর্তমানে ডিমাপুর, আর ডিমাপুর তো গুয়াহাটিত যাইবা, মানে 2 দিনর লাগি গেছইন আর টোটাল। তেউ আর কিতা খবর জামিল ভাই, তুমি কও চাইন? কিতা খবর কইতাম রে, আমিও আইছি বাক্কা কয়দিনে, প্রায় দুইটা তিনটা নাটকও আছলাম না। নাটক অইলো তো আব্দুল হক দারে আর আমারে বড় কারবারো নিয়া লাগাই দিতরা তারা। কুন কারবারো যে লাগাইতরা? আগে যেলা গাড়ি লওয়ার বুদ্ধি দিয়া বোম্বে গিয়া যেতা কারবার করছিল, অলা কুনু কারবার উলানে কইতাম পারিয়ার না। দেখিয়া থাকবা আপনারা, অলাও কারবার অইতো পারে মনে অয়। মাঝখানতেই মাতরা, ভিউয়ার্সে বুঝতরা না কিচ্ছু, কও চাইন। মাঝখানতেই না, ও তো ঠিক আছে। নাটক দেখলে বুঝবা। দেখলে বুঝবা। কারবারটা কুন কারবারো নিয়া আমরারে লাগাইতরা যে লুকমানে আর ইফজাল ভাইয়ে। বড় কারবার দেখাইয়া বড় স্বপ্ন দেখাইতরা। কুন বাদে যেন কিতা যেন অইবো, আমরা এখন নিজে কইতাম পারিয়ার না, এখন অনেক ভয় আইও। আসসালামু আলাইকুম, আশা করিয়ার ভালা আছইন। আলহামদুলিল্লাহ, ভালা আল্লায় দিলে আমরাও। ব্যাপার অইছে, গত নাটকো মানে আমি একটা কোচিং সেন্টার করছিলাম, তো কিছু স্টুডেন্টর অভাব। আপনারা যারা মানে নাগামিজ মাত শিখতে চাইন, নিচে দেওয়া কন্ট্যাক্ট নাম্বারে যোগাযোগ করবা, আর নাইলে রিয়াজর লগে যোগাযোগ করলেও অইবো। আর আজকে ডাইরেক্টর নাই, তাইন আবার গেছইন গিয়া ডিমাপুর। ডাইরেক্টর না থাকাকালীন অবস্থায় আমরা সিন করিয়ার। আপনারা নাটকও দেখিয়া কমেন্টর মাধ্যমে জানাইবা যে নাটকটা কিরকম অইলো। বহুত সুন্দর একটা নাটক শুটিং অইছে আজকে। চলের শুটিং, শেষ অইছে না। আজকে তাই আমরা শুটিংও ধরছি, ধরো 2-3 দিনর ভিতরে কমপ্লিট অইযিবো, আগামী শুক্রবারে পাইলিবা। খুব ভালা নাটক। আর দেখবা আপনারা, কিতলাই বাক্কা কদিন থাকি আপনারার সামনে আইতাম পারছি না, করতে আই মাতিয়ার অখান। আর ইনো খালি আমরা আমরাউ, ইনো ডাইরেক্টরর কুনু সিস্টেম নাই। ডাইরেক্টর ফাঁকানি। ও, ডাইরেক্টর নাই। ও, আমরা আমরা সারাই বেরিকুটি নাটক বানাইয়ার, আপনারা কিছু খেয়াল করি নাটক দেখবা। আর দোয়া করবা আমরার লাগি। ভালা ভালা নাটক। কারবারো লাগি গেছো, অখান কও না। আর ওই, আমরা এখন কারবারো লাগি গেছি। কইছিলাম, গুয়া কারবার করতাম ই বছর, হুনরায় নি খবর? বালা বালি গুয়া লইয়া আইতে সময়, বাড়ির গুয়া আনতেও ধরিলায়। বাজারর গুয়া লইয়া গেলে গিয়া বইলায়, কাস্টমার দাম কইন না। আমরা এখন শেষ ইবার, মাতিও না। আসলে ভিউয়ার্স, ইলা কিচ্ছু না, ডাইরেক্টর নাই, আমরা করিয়ার ইলা নায়। ডাইরেক্টরে অন্তেই আমরারে কইয়া কইয়া দিছইন, আর আমরা করিয়ার। আর অইলো গিয়া ইম্পর্টেন্ট একটা কথা অইলো গিয়া, আপনাইনতরে একটা Q&A video upload দিছলাম আমরা আইজ থাকি 2-3 দিন আগে। তো Q&A ভিডিওত ভালা রেসপন্স অওয়ার, তবে বেশিরভাগ মানষর কোয়েশ্চন অইলো গিয়া যে আমার প্রশ্নর আনসার দিলায় নাকি, আমার খুব খারাপ লাগছে ও তারই। তে আমরা তো আর সব প্রশ্নর আনসার দেওয়া সম্ভব নায়, আমরা কিছু দিছি, আর সারা মানে দিতাম পারমু, কিন্তু ভিডিও লম্বা অইযিবো, তার লাগি আমরা ইম্পর্টেন্ট ইম্পর্টেন্ট চাইয়া দিছি। তবে একটা কোয়েশ্চন বেশি আর যে আপনারা ইনকাম কত কইলায় না। তো এগুর বিষয়ে যদি আপনারা সবর যদি জানার ইচ্ছা থাকে, তো ওগুর তলে আরেকবার কমেন্ট করি দিবা, ইনশাল্লাহ আমরা এই বিষয়ে একটা ভিডিও আনার চিন্তা ধারণা 5 টেকা পাইলিছি, 5 টেকা। আজকুর দেখছো নি, 5 টেকা পাইলিছি, অরিজিনাল 5 টেকা পাইলিছি। তো হুরুদার ও 5 টেকা তো পাইছি। ইটা খাওয়াইতাম এখন। ওগু কুনু মিসকিন চাইয়া। না, ইটা তো তুমি আর মিসকিন দিতে পারত না, কার টেকা। মিসকিন দিতে আর বারো মান না হইলে। আচ্ছা রে, Q&A video তার একটা কমেন্ট আইছে। আমরা যেন কইছি না নি, যে খয়রুল ভাই আর রিয়াজ ভাইর আব্বা নাই। যে হামিদ ভাইর আব্বা নাই, আমরা Q&A video কইতাম পারছি, এখন হামিদ ভাই সামনে ইরাই দিছে। ও, আমরা হামিদ ভাইর আব্বা নাই, দোয়া করবা সারাই। আর এখন অইলো গিয়া, বেশিরভাগে কমেন্ট করছইন যে আব্দুল হক দার আব্বা আবো আছইন নি। আমার আব্বা আবো ইনশাল্লাহ আবো ইটা বালা মতো চলিয়া ফিরিয়া খাইতা পারতা, বালা মতো 7-8 কিলোমিটার আটিয়া বাজারো আইতা পারতা, যাইতা পারতা। দোয়া করবা আমার আব্বার লাগি, আল্লাহ আমার আব্বার হায়াত বাড়াই দিতা। আসলে অনেকর বিশ্বাস অর না যেন আব্দুল হক দার আব্বা আছইন। ওই, আমার বয়স তো তারা অতি কইছে, হুনছইন না, কম কই দিছইন, 57 কইছইন। এখানে আন্দু কইছইন বয়স। আপনি রিটায়ার্ড অই দিতা তাই। ও, তা চাইতে আমার বাপ অই দিলে ইতা, বুঝছইন নি? আমরা ইনো 60 অইলে বারো দিতা, বুঝছইন নি কথা? তা চাইতে 57, 58 ওলা কই দেন, 60 ফুরি যাইবো না, 2 বছর বাদে তুমি বারো যাও। ও বুঝো, আমার কত সুন্দর কথা তারা। বয়স 57 কইতরা। বুঝছইন নি? আর দোয়া করবা, আমার আব্বা আমার দুইজনও আছইন দুনিয়াত। ঠিক আছে। আর আরেকটা কমেন্ট আইছে কি মানে যে আপনারা অফিসর ঠিকানা কইলা না। তো আমরা অফিসর ঠিকানাটা অইলো গিয়া বারোইগ্রাম রেলগেট একটা আছে, অউ রেলগেটর একদম ধারো, মেইন রোডর ধারো আমরার অফিস, অনো সাইনবোর্ড লাগাইল আছে বা ইখানো আইয়া যেসারে জিকাইলেও মানষে দেখাইয়া দিবা। আর আরেকটা কমেন্ট আইছে যে আপনারা official blog video দিবা কইলা, আবু দিলা না। তো ই বিষয়ে চিন্তাধারা করমু, কিতা দিতাম আপনাইন্তরে ভিডিও, ইতা আপনারা অফিসো আইলে দেখিলিবা একদিন। আর যুদি বেশিরভাগ মানষর দেখার ইচ্ছা থাকে, মনো করইন দূরই আছইন, অনেক দূর দূরান্ত প্রবাসো আছইন ভাইয়াইন অকল বা হাইলাকান্দি, বাংলাদেশ, কাছাড়, অন্যান্য ডিস্ট্রিক্টো আছইন যারা, আইতা পারতা না, মনো করো আপনারা যুদি দেখার ইচ্ছা থাকে, কইবা, আমরা দিলাইমু ব্লগ ভিডিওটা। আর আজকে তো রবিবার, আগামীকাইল সোমবারে একটা নাটক আইবো। আপনারা অনেকর ডিমান্ড যে সপ্তাত দুইটা দিবা, তে অউ সপ্তাত পসিবল অইছে, আপনারা সোমবারে 2টার সময় একটা নাটক পাইবা বরাক কণ্ঠ ইউটিউব চ্যানেলো, আর শুক্রবারে তো একটা পাইবা। তো আপনারা একটা দেখবা, আপনারা যেলা লাইক কমেন্ট করিয়া সহযোগিতা করইন, অলা করবা। একটা স্পেশাল নাটক। আর আমরার আজকে নাটক বানানি বর্তমানে শেষ অইগেছে, আর আপনাইন্তর কাছ থাকি বিদায় নিয়ার গিয়া, আর আমরাও সারা যাইয়ার গিয়া। আসসালামু আল্লাহর হাওলা, আসসালামু আলাইকুম। দেখবা আপনারা।